긴급 재난 문자 받았어요. 천둥 소리. Buenos días. Hola, buenos días. Dependiendo de que permita más señal, más cercanía o menos. 어떤 분이 썼던데요? 꿀대구보다 틴토베라누가 더 달다고? 아, 달다. 여기서 알게 된 지인분이 이번에 한국 갔다 오면서 사주셔서 한번 먹어보려고요. 전복이가 어디 한번 큰 차이를 잘 모르겠는데 조금 더 매운맛이 있긴 있어요. 맛에 자신이 없어서 후추 조금 넣어보려고요. 맛이 없을 것 같아서 같이 먹을 버터빵 하나 올려볼게요. 이 주 동안 장을 안 봐서 지금 냉장고에 먹을 게 하나도 없어요.
브리오시하고 다진 마늘, 불금을 함께할 양파, 맥주가 필요한 함이에요. 배주스 있어서 한번 사봤어요. 배주스는 아직 안 먹어봐서 서양배 어떤 맛인지 궁금해서. 힘들게 일했으니까 고기. 한국에서 달걀 많이 안 먹었는데 저렴하고 딱히 먹을 게 없어서 그냥 요즘 달걀 자주 사는 것 같아요. 수세미, 고무장갑. 26유로 정도 나왔는데 제가 스페인에 처음 왔을 때 6개월 전보다 좀 물가가 오른 느낌이에요. 냉동실인데 대부분 안 먹고 남겨놓은 거? 조금 전에 마트에서 사온 맥주랑 여기 고춧가루, 파 썰어 놓은 거, 이거 안 먹고 얼려놓은 빵. 이거는 어떤 분이 지인분이 좀 맡아달라고 한 음식이고요. 얼려놓은 밥, 안에 안 먹는 빵 또 있어요. 그리고 대왕 오징어 잘라놓은 거, 그리고 먹다 남은 라비올리랑 마늘 다진 거, 게맛살. 정말 가난한 냉장고예요.